พี่น้อง ป๊าด มื้อวานนี้ วันที่ 11 สิงหา เขาเจ้าไปส่งน้องฮารุน ไปส่งสการน้องฮารุน อยู่วัดทางอำเภอสมเด็จ จังหวัดกาฬสินธุ์ คนไปหลายหลาย หัวดำปุมคุมจิมจิม จะแม่นคนฮักลาวหลายเนาะ เจ้าของเพจฮารุนโซโล่ ยูทูบเบอร์ฮารุนโซโล่ พี่น้องเอ๋ย คนว่าซั่นไปเบิ่ง โอ้ อันไปส่งสการแตกโคบโคบ พี่น้องเอ๋ย ลาวเป็นผู้ตาฮัก ไปเที่ยวทางใดว่าซั่น ถ่ายรูปมาต้อนพี่ต้อนน้อง ถ่ายคลิปมาต้อนพี่ต้อนน้อง ไปลุยสู่หม่องสู่แก่ ดินแดนใดบ่เคยไป ลาวก็ไปเบิด ผีบ่ท่องคนบ่เที่ยว ลาวไปเบิด ไปอยู่นำชนเผ่าต่างๆ ขึ้นรถขึ้นลานี่ก็เบิกรถเอา ใช้จ่ายอย่างประหยัด ไปเที่ยวก็ได้ บัดแต่ลงช่องลงยูทูบลงอะไร ทำไมได้เงินได้คำมากอะ มาซอยย่า มาช่วยเหลือย่า เพราะว่าย่าเลี้ยงดูมา พี่น้องเอ๋ย ต่อเติมเฮือนซาน เฮ็ดนั่นเฮ็ดนี่ให้ย่าตั๊ว เป็นกตัญญูกตเวที พี่น้อง คนก็เลยฮักลาว ลาวเป็นผู้ยิ้ม รอยยิ้มลาวเลยเบิกบาน ยิ้มเต็มสบเต็มปาก ตั้งแต่ว่าลาวไปทางจอร์เจียแล้ว บัดนี้กันไปเสียชีวิตอยู่พุ้นเนาะ ทั้งรัฐบาล ทั้งสถานทูตก็ซอยกันนำศพกลับมา พี่น้องเอ๋ย มาบำเพ็ญกุศลอยู่อำเภอสมเด็จบ้านลาวนั่นล่ะ บัดนี้ก็ส่งสการวันที่ 17 โอ้ย คนไปเบิ่งหลาย คนไปร่วมหลาย ผู้ว่าราชการจังหวัดกาฬสินธุ์ก็ไป แล้วก็ โอ้ หลายผู้หลายคน พี่น้องเอ๋ย ไปแล้ว บัดเนี่ย ไปคนทางย่าง คนเส้นดวงตะเว็น คนละหน่วยละเด้อ ฮารุนเอ้ย เจ้าอยู่ ข้อยก็อยู่โลกของข้อย เจ้าก็อยู่โลกของเจ้า บ่ได้จาเว้าร่วมกันละเด้ ไปคนละทางย่างคนละเส้นละเด้ บัดเนี่ย เอฟซีทั้งหลายก็มาน้อมส่งสู่ผู้สู่คน ได้ลาพี่ลาน้องลาย่าไปแล้ว บักหล้าคำแพงก่อนเจ้าแข่งเอ๋ย จั่งซี้ล่ะพี่น้อง ธรรมดาสัตว์โลก คนเฮานี่มีเกิดแก่เจ็บตาย หญิงหรือชายกะดังกันพอดาม คนผู้งามคนผู้ฮ้ายกะตุยไปบ่เหลือดอก หัวหงอกหัวดำแท้กะไปเสี้ยงแม่นบ่ยัง สิ่งที่เหลืออยู่ค้างคือความชั่วกับความดี คันสิเว้าให้แม่นอีหลีคือบาปกับบุญสิซอยจุนเจือค้ำ ไผผู้ทำบุญสร้างทางย่างกะแปนดีดอก ไผผู้ทำกรรมไว้กะทุกข์ให้ลำบากเข็ญ เพิ่นจั่งว่าให้พากันทำบุญสร้างกุศลทานเอาไว้แน่ ตักบาตรและหยาดน้ำต่างท่าพระเมตไตร ไปเบิดบ่ได้เว้นหัวหงอกหัวดำ ไปอยู่สวรรค์ชั้นฟ้าซะเด้อ หล้าเอ้ย ลาพี่ลาน้องลาย่าซะ โอ้ ฮารุนคนดีจะลาจาก ต้องจำพรากจากไกลไปแล้วนะ ฮารุนสุดรักสุดคิดถึงสุดบูชา ต้องจากย่าไปแล้วไม่หวนคืน น้อมส่งฮารุนสู่สวรรค์วิมานแก้ว อันเพลิดเพลวแวววับสับสีสัน ขอทวยเทพเทวดามารับพลัน สู่สวรรค์ชั้นฟ้าสุทธาทาน ละอาวสานสุดสิ้นฮารุนเอ้ย ขอลาก่อน ผมเสียงอึ่งมาวอนวอนฮ้อง ลำส่งเจ้า สู่สวรรค์สาเด้อคำ โอ้ยหนอฮะโอ้ยละนา สู่สวรรค์ชั้นฟ้าซะเด้อ บักหล้าคำแพงอีพ่อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ